Hello，大家好。哇！我見到好多係應該係好多粉絲嘅樣貌嘅表情啊。咁好快佢哋就會出現㗎啦。咁咧我係 Eric 啦，今日嘅主持啦。我係浸會大學嘅老師啦。咁今日咧係好榮幸啦，我哋嘅呢個香港國際電影節同埋香港浸會大學我哋創意藝術學院咧就合作去攜手呈現今日嘅活動啦。咁呢個活動就係亞洲新星感想未來嘅座談會。今日其實有兩個 session 嘅。第一個 session 就 Angela 同埋阿 Win 嘅環節啦，晏晝仲有黃靜同阿 Angela 嘅環節。咁每個環節1個鐘，所以咧我都馬上就請佢哋出嚟啦。咁今日咧第一位嘉賓咧就係 Angela 啦，袁麗琳小姐啦。咁佢就係我哋香港嘅演員啦，亦都係今年嘅香港國際電影節嘅大使啦。咁大家應該都會睇過佢嘅近年嘅《窄路微塵》啦，好細膩嘅演技啦。咁係我哋香港嘅一個驕傲嚟嘅。咁我哋首先邀請 Angela 啊，我哋今日嚟到呢度。好，請坐啊。好，咁咧跟住就係另一位今日嘅嘉賓咧，就係 Win 啦 ，Win Methuen。咁佢就係嚟自泰國嘅演員啦。咁呢位演員咧，佢唔單止係泰國紅啊，佢其實之後拍嘅劇集啊，好多嘅 content 其實係亞洲地區都會係一個好有影響力嘅幾個演員。咁亦都係好切合咧我哋今日嘅題目嘅，就係亞洲新星個影響力係成個亞洲嘅。咁我見到你哋嘅相機已經係校好啦，對準咗門口呢個位啦。咁咧呢個時候我哋就歡迎阿 Win，我哋嚟到我哋今日呢個現場。OK。好，終於有啲似樣啲嘅反應啦。OK， 歡迎阿 Win。OK， 好，清楚。好，咁咧今日咧我哋會傾一陣偈先，咁然之後臨尾有時間係俾大家去做 Q&A 嘅，所以有啲咩問題就好諗定。我哋有幾個 quota 今日，咁再少少背景資料啦，因為今日其實除咗兩位都係演員咧，都係喺亞洲嘅電影嘅拍攝裏邊咧係最前線嘅代表嚟嘅。咁所以我哋講嘅範圍會好大，同埋今日一個好重要就係感想未來呢個主題，佢哋點樣睇未來電影嘅發展咧？都會係喺稍後嘅時候去提及到嘅。好，咁我哋馬上開始啦。咁我問問題之前，我都想請佢哋兩位同你哋打個招呼嘅。Hello， 大家好，我係 Angela。今日好開心啦，因為我係喺呢間大學度畢業嘅，咁我就超耐冇返到嚟呢度，所以都有一個幾深嘅感受，同埋覺得好有趣啦，因為我最近好多呢種經驗啊，就係之前同江漢又係出席好多嘅活動啦，咁佢就係清一色嘅女粉絲，所以我已經好習慣，我一陣會講少啲嘢，所以大家盡情交流。好，跟住就話請阿 Win 又打招呼啊，同你嘅影迷們。Hello， 大家好，我係 Win。That's all I know. Sorry 。สวัสดีทุกคนนะครับก็อะไรอ๋อ Hi guys. I'm Win. Very nice to meet you, and I think this is gonna be a good session for talk and share with you guys. Thank you. 好啦，咁啊應該好唔夠喉啦。我第一個問題就問阿 Win 啦，即係頭先聽到佢都用廣東話打個招呼，相信呢其實係同香港有啲淵源嘅，因為佢最近有部大家喺某個串流平台都會見到嘅作品呢，叫《平行天空下》。咁其實成部呢都喺香港拍攝嘅。咁都想問下阿 Win 啦，即係呢一套戲嘅拍攝。我去咗好多個景點嘅，有大澳啊，有九龍城啊，好多一啲好香港本土特色嘅一啲地方。今次喺香港拍攝，其實嗰個體驗係點呢？對呢度嘅文化有啲乜嘢嘅新嘅體驗呢？ครับก็รู้สึกว่าเป็นประสบการณ์ใหม่มากๆแล้วก็เป็นการทำงานในรูปแบบที่ปกติเราได้อยู่แต่ว่ากับกองถ่ายในประเทศไทยใช่ไหมครับแต่ว่าอันนี้มีโอกาสที่ได้อยู่กับกองถ่ายของฟิลิปปินส์แต่ถ่ายที่ฮ่องกงอีกก็ทำให้เรารู้สึกว่าเรามี culture แบบท
ที่แตกต่างกันมากๆแล้วก็สนุกมากๆแล้วก็เป็นประสบการณ์ใหม่ในการที่เราได้ทำงานกับชาวต่างชาตินะครับ 咁啊，P-Win 佢就話咧其實係一個新嘅體驗啦，即係喺香港呢一度拍攝，因為佢個團隊其實係菲律賓團隊嚟嘅，咁但係又嚟到香港，咁所以係好多文化嘅交融咁樣咯，所以係一個好新嘅體驗，係啦。咁對於譬如香港嘅文化唔同方面啦，譬如食嘅嘢啊、地方建築啊、認識到嘅人嘅溝通啊，有冇啲例子可以講一講呢個拍攝觀察到嘅嘢，中意嘅地方喺邊咧？ผมว่าฮ่องกงเป็นประเทศที่อยู่ในความเร็วที่สปีดแตกต่างกับประเทศไทยมากๆคือหมายถึงว่าคนทั่วไปใช้ชีวิตแบบเร่งด่วนทุกอย่างต้องเร็วไปหมดแล้วก็ทุกอย่างตรงเวลามากๆผมมีโอกาสได้ไปถ่ายที่เกาะหนึ่งแทบจะทุกวันนะมีโอกาสได้ขึ้นเรือของฮ่องกงเพื่อข้ามไปที่เกาะนั้นนี่ครับเวลาของเรือออกก็จะเป๊ะมากๆเช่นแบบ9:26ก็คือ26ออกจริงๆแต่ถ้าเป็นประเทศไทย10 โมงยังไม่ออกเลย ก็เป็นสิ่งที่รู้สึกว่ามันแตกต่างดีแล้วก็เวลาคนใช้ชีวิตที่นั่นก็จะทุกอย่างเร็วรีบขยับเร็วรีบหยิบเร็วอะไรอย่างเงี้ยครับเดินเร็วอะไรอย่างเงี้ยมันก็เป็นสิ่งที่แตกต่างครับ咁咧啊 P-Win 咧佢就話咧其實泰國同香港 P-Win P-Win Yeah. You're right ขอโทษ P-Win เก่งมากเก่งมาก 攞靚 OK 咁啊 P-Win 佢講話咧嗰個速度係香港同泰國係好唔同嘅，因為佢話佢嗰陣咧觀察到咧，即係拍攝嘅期間觀察到香港人咧行到好快，做咩都好快，好準時。佢話有次係要喺個島上面拍幾日咁樣啦，咁然後每日都要搭船來往咁樣。佢話嗰班船寫住9:26，咁就真係9:26開，但係話喺泰國咧10點都未開嘅，咁所以佢就話呢樣嘢係好驚訝啦，即係佢覺得香港個節奏好快，啲人做咩都好準時咁樣，係啦。所以歡迎嚟到香港。頭先你講嘅時候，因為我哋真係好着重時，我哋即刻要睇我哋嘅時間，如果去到幾多，我哋係爭分奪秒嘅。咁我問 Angela， 因為 Angela 咧近年都成日去台灣拍咗一啲作品啦，包括他年他日啦，包括係山記黃衣小飛俠嘅作品啦，其實都係喺台灣去拍嘅。嗰度嘅節奏又係點呢？有啲乜嘢嘅新嘅體會呢？他年他日係喺香港拍嘅。所以香港嘅拍攝，我個 POV， 我覺得當時都有嚇親台灣嘅演員嘅，即係我覺得香港嘅嗰種快速嘅節奏同埋唔係所有嘢都即係好多執生喺裏面，好多 flexibility 同突發嘅情況呢樣嘢，我覺得係有一個 cultural difference 喺度嘅，因為台灣人係比較細緻啦，比較重視 planning 啦。而且而家台灣嘅拍攝都好人性化，就係會有工會啦，會限制每日工作時數啦，咁同埋會有 turnover 咯。所以我覺得喺台灣拍攝係即係啲好護肝咯，成件事就即係身體健康啦，同埋個人又會靚啲啊，啲皮膚又會好啲啊。咁就都幾好咯。咁但係喺台灣拍嘢又會有個辛苦嘅位，就係例如即係你要拍啲情緒戲啦。咁香港嘅 crew 就會哇個演員就嚟滴眼淚就嚟流出嚟啦，我哋快啲拍咗佢先啊！咁全部人就會嘻嘻冚冚。咁但係喺台灣就OK， 我喊完，我知道我要等多2個鐘個燈先至會轉，再轉第二個 angle 咯。咁你就覺得應該未得嘅，得 OK， 你哋得咗話俾我聽啦。咁然之後佢哋得咗之後，你再開始 OK， 好，我哋翻返去嗰個感受啦。因為其實拍電影要係咁重複拍好多次嘛。咁然之後最尾就即係永遠都未得咁樣咯。因為佢哋好尊重每個部門，即係大家都有佢哋嘅專業喺度，咁就會有呢啲位，即係對我嚟講又係一種適應咯。
唔好意思講多咗。雖然即係香港電影的確係嘅，之前一路好多譬如大家聽嗰啲飛紙仔啊，改嚟改去啊，冇劇本都拍咗先啊，即係呢個係曾經我哋嘅一個好亦有啲人其實都好 proud of 嘅一個做法嚟嘅。咁而家個時代又唔同，我哋都係想每一個崗位其實都會得到佢應有嘅一個照顧啦。咁所以一樣演變緊。咁可唔可以講下譬如話《山記》嗰套戲啊？佢其實好多其實係真係一個outdoor 拍嘅一個山嗰度，同埋都有啲驚驚地嘅位噶嘛。咁個體驗又係點呢？同喺香港拍開，譬如窄路咁樣，其實係市區，係一啲好熟悉嘅環境，嗰個感受係點呢？首先嗰個題材都幾唔同啦。拍山記嗰時有一個好得意嘅發現，就係即係香港會有欺山莫欺水呢個 term 啦，但係原來台灣係冇嘅，即係佢哋冇聽過呢個 term。因為台灣嘅山係可以好大到可能跨越半個島，咁山係可以好多好危險啊！即係你入咗去係會迷路嘅機會大過香港好多。咁我覺得個題材本身都非常之唔同嘅，即係喺嗰時拍攝可能入到去真係會收唔到電話啦，然之後係要全副裝備咁樣先至進入去拍攝咯。咁再加上台灣嘅當地嘅文化都好有趣，即係可能我哋為咗保護我哋人類，我哋又需要同當地嘅原住民去有啲儀式要溝通啦，要做一啲結界去保護我哋拍攝嘅環境。咁我覺得呢啲都好有趣嘅，都係香港人嘅視覺會感到哦，原來係咁樣㗎嘅位咯。呢個都係即係合拍嘅亞洲合拍，或者其實唔同地方合作嘅，好需要注意嘅，即係當地嘅文化啦。佢哋其實當地嘅人係點樣睇嘅嘢咧？我哋要尊重啦，我哋要去理解啦。咁呢啲都係好好嘅體驗。咁我哋又問翻阿 Win 啦。其實我有啲想知道泰國嘅拍攝係咪即係 plan 咗多啲啊？定飛？做死啦！我講錯咗嘢。定係？即係我真係好想知，因為台灣係即係我嘅經驗裏面，台灣拍攝係好多計劃，即係好少係突然間，喂，今日呢個就係你嘅台詞啦咁。佢唔明，即係邊種多啲咧 ？Guerrilla style 多啲，定係所有嘢都係 word to word？ 即係 The script right Yeah, the script. The script ก็คือจริงๆของที่ไทยเนี่ยจะต้องตามบทเป็นส่วนใหญ่เลยครับก็จะไม่สามารถแบบออกจากบทได้มากนักนะครับเพราะว่าเขากลัวว่าจะหลุดจากคาแรคเตอร์ที่เขาทำมาอะไรอย่างเงี้ยครับ其實佢話其實佢就話即係 P.Win 佢就話咧，其實泰國拍戲咧基本上大部分都係跟咗個稿嘅，因為佢大部分啲嘢都已經 set 好咗。咁如果你跳得太多嘅話，可能就會破壞咗佢原先設有嘅角色，係啦。และยิ่ง That's เป็ so นเรื่อง great. Yeah. That's amazing. ครับและยิ่งเป็นเรื่องที่ผมถ่ายอยู่นะตอนเนี้ยพอมันเป็น period อ่ะมันกลายเป็นว่าต้องย้อนยุคแล้วก็จะต้องแบบฟิกกับตัวบทมากๆเพราะว่าภาษามันไม่เหมือนกัน咁啊就好似佢P.Win 佢依家拍緊嗰套好似係《步步驚心》嘅泰國版啦，因為係呢個嗰啲叫古裝戲，咁佢冇可能跳得太緊，因為用嘅語言都係比較古泰文，係即係嗰個年代有唔同，咁所以佢就喺呢啲情況下就更加唔可能太過即興咁樣去創作。Cool. I mean, it's great. It means that you guys have great writers that write all the amazing scripts. I mean, we also have very good writers in Hong Kong. Angela， 你下一個問題可以再問啦。我問。講下啫。咁啊，想再問下 Win 嘅，因為大家都想知，我諗都會好奇，究竟你有冇睇香港電影嘅咧？譬如話有冇邊一部啦，或者邊個導演啦，或者有咩演員啦，其實你係會有留意，甚至乎對你有啲影響嘅咧？นี่ไงฮะ
Nia 就係 Angela 啦。 No，but thank you for saying that คือจริงๆถ้าเป็นแบบหนังฮ่องกงผมว่าเป็นแบบตำนานมากๆคือทุกคนต้องรู้จักแน่นอนก็คือเลียงเฉาเว่ยใช่ไหมครับแล้วก็เรื่อง In the Mood for Love ก็เป็นอีกหนึ่งเรื่องที่ผมว่ามันเป็นตำนานมากๆพูดไปทุกคนก็น่าจะรู้จักแล้วก็ขนาดที่ผมมีโอกาสได้เจอเลียงเฉาเว่ยแบบตัวเป็นๆอะไรเงี้ยผมก็รีบส่งรูปให้แบบคุณพ่อดูก่อนเลยเพราะว่าคุณพ่อนี่คือติดตามและชื่นชอบมากๆอะไรเงี้ย咁啊，頭先都聽到佢嗌咗梁朝偉個名啦嚇，咁佢話佢好欣賞呢個演員啦，同埋佢嗰個《花樣年華》嗰套戲都係佢好中意嘅。咁然後同埋之前咧，如果大家有留意就知道 P.Win 佢係有同梁朝偉影咗張合照啦，然後佢影咗之後就即刻 send 俾佢爸爸睇，因為佢爸爸本身就好中意梁朝偉，咁就可以叫做俾爸爸望下啊，哦幾叻仔咁樣。好啊，跟住咧就問，都係關於亞洲電影合作嘅，因為而家亦都係大會嘅心思，即係今年有亞洲新星嘅呢個設計啦。跟住近年亦都真係多咗好多唔同地區，譬如頭先講菲律賓嘅團隊都會嚟香港拍，今日又會有唔同國家嘅人喺度。咁頭先都講咗少少㗎啦，即係一啲觀察上嘅嘢啦。有啲乜嘢你哋覺得係亞洲唔同地方合作咧嘅製作經驗咧？係會幫到你哋本身嘅事業呢，或者係本地嘅電影嘅發展呢？兩位都可以答嘅呢個。ก็ผมว่าแน่นอนว่าส่งผลดีให้กับsorry ผมว่าส่งผลดีให้กับกลุ่มของเอเชียนแน่นอนครับผมว่าตลาดของเรามันยิ่งเติบโตขึ้นเรื่อยๆแล้วก็เป็นความรู้สึกที่ว่าผมว่าเดี๋ยวนี้คือโลกมันเข้าถึงกันหมดนะครับไม่จำเป็นจะต้องเกี่ยวกับเรื่องภาษาอย่างเดียวที่เขาพูดอย่างเมื่อก่อนก็ยังดูหนังของฮ่องกงได้อะไรเงี้ยเพราะฉะนั้นผมว่าตัวแปรสำคัญมันคือเป็นเรื่องของอิโมชันมากกว่าว่าอารมณ์ที่นักแสดงถ่ายทอดหรือว่าเนื้อเรื่องที่เรื่องนั้นต้องการจะสื่อมันโดนใจกับใครบางคนหรือเปล่านะเป็นตัวแปรสำคัญแล้วก็มันทำให้โลกมันแคบลงในการที่อย่างผมก็มีโอกาสได้ไปเล่นกับนักแสดงฟิลิปปินส์แล้วก็ได้ถ่ายทำที่ฮ่องกงก็รู้สึกว่ามันเป็นโปรเจกต์ที่ณตอนนี้มันทำให้เขาเรียกว่าอะไรโลกมันแคบลงจริงๆมันไม่มีเรื่องของภาษามาเป็นเหมือนกำแพงที่จะทำให้คนดูเข้าไม่ถึงแต่ว่าตัวแปรสำคัญมันคืออารมณ์ที่สื่อสารออกไปมากกว่าครับ咁阿 P.Win 就話分享咗佢之前拍嗰套戲啦，就係菲律賓團隊，然後嚟香港拍，佢就覺得好似一個文化熔爐咁樣，即係已經語言唔係再係嗰個限制啦，佢冇阻隔到啲人溝通，因為呢啲咁嘅亞洲項目咧，佢係可以融合到各國嘅人，咁變咗個 focus 就唔會喺個語言度，而係個真實要傳遞嘅內容啦，同埋情感上有啲乜嘢係想真係表達出去嘅，咁呢個就佢覺得好正啦，呢一個體驗係啦。情感係 universal 又真係好啱嘅，因為其實好多我哋睇其他地方嘅作品咧，就算佢唔係用我哋嘅語言，但係你嗰個 connect 到係唔會有語言嘅阻隔。好 ，Angela 咧，除咗學到我哋要俾演員有足夠嘅休息時間呢個好處，仲有啲乜嘢係我哋可以向外邊好好學習嘅咧？其實好坦白講，喺我自己嘅拍攝經驗裏面，其實即係每一個 system 都有佢好同唔好嘅地方，即係我哋需要學 from 其他地方，其他地方都可以向香港嘅 crew 學習。因為我上年年底嘅時候拍咗個加拿大嘅短片啦，我覺得都好 inspiring，就係因為我嘅 acting training 嘅老師佢比較係喺嗰個派別嗰度嚟啦，咁所以以前上堂學就係話你唔應該去改個劇本嘅台詞，
咁但係呢樣嘢喺亞洲唔敢講亞洲，其實可能香港同台灣佢哋都會好重視演員自己嘅意見，去俾你有好大嘅發揮。但係其實我亦都見到好多演員就係好多時都會傾向將啲角色嘅台詞就改到變咗自己順口咁講。咁所以你其實 sort of 曬你越做就其實係 tailor to 自己嘅 taste 同埋其實係你嘅能力限制咗個角色嘅可能咯。咁我覺得嗰次嘅拍攝裏面有一樣嘢好珍貴，就係我哋真係唔應該改啦，或者我哋應該 rehearse 好多次啦。呢樣嘢拍攝前嘅準備同埋 rehearsal 又係喺香港好缺乏嘅。我哋係好需要向台灣嘅 pre-production 學習啦，因為真係會 spend 一個月甚至2個月嘅時間俾你喺裏面浸淫。咁加拿大嘅 crew 都係啦，因為問翻佢哋原來就算當地嘅專業演員更加有名嘅，我哋即係世界知名嘅演員，其實佢哋都好習慣去不斷 rehearse 嗰個 scene，而香港就會有個 misconception 就係你排得多咗就會冇咗個感覺。咁我都係唔 believe 呢樣嘢嘅，即係咁，因為作為一個好中意舞台嘅人，咁即係點解所有即係 Phantom of the Opera 日日喺度即係傾盡全部人，咁佢哋點樣做呢個 repetition 咧？咁所以我覺得係好正嘅，就係當我覺得未來嘅拍攝都會係更加多嘅唔同文化嘅融合啦。咁Asian cinema 都會走向國際咯，所以係好好咯，去 adapt to 唔同嘅文化，又互相學習咁樣。我諗係喺嗰個拍攝嘅前邊嘅準備功夫嘅時候，唔同崗位都好有時間去認識到大家，去試一啲嘢，即係就算佢有冇個 set 都好啦，起碼可以 align 到一啲 expectation。其實我都覺得係好重要嘅。係，我哋都合作過一套電影。我就係講緊我哋好彩有 rehearsal 同埋唯獨係好有幫助咯。同埋有時係即係演員之間其實都會因為有一齊去圍嘅時候係會有撞嘅。好，我哋講翻你哋兩位先啦。頭先其實阿 Win 都提過，就係佢好欣賞你。咁咧，所以咧我下一個問題咧就係好好啊，多謝。如果有機會你哋兩個合作啦。你哋覺得會揀一個咩類型或者咩題材嘅故事去合作呢？คือจริงๆหนึ่งในโปรเจกต์ที่ผมอยากจะแบบลองเล่นมากๆคือผมอยากลองเล่นเป็นคนบ้าดูผมอยากเป็น like a psychopathใช่ครับ咁阿 P Win 就話咧，佢其實想試好耐嘅就係扮一啲黐線嘅人，即係精神病人咁樣啦，即係想有啲癲啲嘅 action 嘅。Great. I could be the therapist to you. Yeah. ทำไมเราไม่เล่นเป็นคนบ้าด้วยกันนะครับน่าจะสนุกดี佢就話：你可能都可以做埋呢個精神病人，咁可能就會好開心一齊。Okay, I'm pretty psycho, you know. 咁我又真係想問，因為真係成日都聽嘅，即係演員咧會好渴望做一啲同自己本身好唔似，或者直情係另一個人嘅角色噶嘛。即係嗰種我平時冇得去咁樣嘅情況，我可以透過演戲嘅時候去做出嚟。其實係咪即係作為演員係咪真係會好有呢個咁嘅慾望嘅咧？你係咪一個追問嚟㗎？即係都係問緊你嘅。承上呢個 cycle 嘅。係啊，我覺得你都會頭先你都有岌頭嘅。佢喺度講緊要演嗰樣嘢嘅時候，係咪咁？你係咪都係咁樣㗎？我覺得點都會㗎，即係點都會有種，即係其實我覺得人有時點解你會中意一套戲，一定有你嘅 projection 㗎嘛，係咯，即係佢一定同你有某種聯繫，或者有啲 extension of 本身嘅你，或者 extension of 你嘅 fantasies 咁。我
對於 psychopath 冇乜興趣，但係好冇誠意喎，人哋講評俾埋機會啦。我係喎，我咪講錯咗嘢啊！咁啊，我已經唔記得咗你個問題啦，可能就係咁啊。如果俾你揀，即係調翻轉邀請佢一啲你想做嘅嘢嘅，你想佢同你一個咩嘅故事、咩嘅題材、咩嘅角色，你會覺得期待？我可以做你表姐嘅。How does it sound to you? Interesting. 表姐 from Hong Kong, like cousin from Hong Kong. เป็นพี่จากฮ่องกง How that's gonna work? Hong Kong I'm curious. tourist. Hong Kong tourist? tourist guide. อ่า Hong Kong tourist guide. Interesting. Yeah. 我嘗試下提議下同啲電影公司，因為啱啱揾到兩個演員，咁我呢個題材應該係 OK 嘅，大家覺得係咪？都想睇嘅。OK， 好，我哋問啲難啲嘅問題。其實大會今日嘅問題真係比較難嘅。呢個呢係佢係問緊你哋喺演員嘅生涯上邊呢，你嘅終極目標係乜啊？其實如果有人問我呢啲咁嘅問題，真係好難答嘅。但係我諗都值得去諗。我諗係當有人去咁樣問嘅時候呢，都係一個諗翻啊。咁我而家做緊嘅嘢係咪我真係想要呢？我諗都係有呢個意味喺度嘅。咁好啦，就真係正式問你啦。咁兩位，如果喺呢個演員嘅生涯裏邊，有冇啲終極目標我想做到嘅嘢嘅咧？冇。冇並唔係代表我係一個冇追求嘅人，相反我係太知道自己想做啲乜嘢。而我知道你唔能夠去 plan ahead 演員嘅生涯啦，因為我覺得我真係太中意電影啦，尤其是係 indie cinema 啦。即係雖然我哋嘅 taste 唔算係好偏嘅，但係我太知道自己想 pursue art house 嘅啲電影啦。咁我亦都知道電影呢個藝術係受到一啲挑戰嘅，因為喺個 mainstream 嘅 majority 嘅世界，覺得大家冇咁重視電影嘅藝術價值，或者大家嘅對於睇戲嘅觀影習慣其實俾streaming platforms shape 得好緊要嘅，即係自從肺炎呢個疫情之後，咁所以其實唔知道電影會行向咩方向，而即係自己有時見到做電影宣傳都要拍一啲打直嘅樹片咧，即係個心情都有啲唔知點樣去適應呢一件事咯。因為當你即係中意喺電影度睇 panorama， 哇啲景啊，即係 close up 好漂亮嘅經典電影鏡頭嘅時候，哦原來而家即係就會需要 adapt to 一個新嘅媒體或者新嘅拍攝方法，自己都有好多嘅焦慮同埋反思同埋適應喺裏面啊。咁我唔知道電影文化會以一個點樣嘅形式繼續落去啦，所以我諗我能夠捉住嗰樣嘢就係演戲咯，就係 acting 咯，即係無論佢個 form 係點樣改變，但係就係翻去嗰個 ground 同嗰個 anchor 去穩住自己想做嘅嘢，即係喺表演藝術呢一樣嘢度穩住自己，同埋不斷咁樣學習咯。講得好好啊！呢個係嗰個即係點解電影係藝術嘅一個好重要嘅一部分啦。呢個頭先講緊 Angela 追求緊嗰樣嘢，但係困難㗎，因為而家嘅面對嘅衝擊實在太多，所以大家都要幫手嘅。因為其實演員點演都好咧，個戲有幾好睇，幾有藝術價值咧。佢因為特別係 indie 啊。你嘅觀眾係一定要慢慢累積嘅，咁所以大家肯去再對一啲認真有藝術價值嘅戲去俾時間去睇，話俾人聽係真係好重要嘅一件事。多謝。好，跟住阿 Win 啦，你有嘅終極目標係啲咩呢？作為演員，
ultimate goal. OK， So what a strong word. I mean ultimate. 終極 OK ครับของผมว่าผมอยากร่วมงานกับศิลปินต่างประเทศให้ได้มากที่สุดครับเพราะว่าในส่วนตัวเนี่ยผมมีโอกาสได้ไปร่วมงานกับงานต่างประเทศค่อนข้างเยอะอะไรเงี้ยเราได้เริ่มงานจากตั้งแต่5 ปีที่แล้วตั้งแต่วันหนึ่งที่เราเคยไปร่วมงานแฟชั่นวีคในรอบครั้งแรกอะไรเงี้ยครับเราก็รู้สึกว่าประเทศของเราประเทศไทยนะตอนนั้นนะคนยังถามอยู่เลยว่าประเทศอะไรอ่ะพอมาถึงวันนี้มันเปลี่ยนแปลงไปมากแล้วเราก็รู้สึกว่าเราดีใจที่เราได้เป็นส่วนหนึ่งของการที่นำวงการบันเทิงของประเทศไทยได้ไปสู่คำว่าระดับโลกจริงแล้วก็ทำให้คนมากมายหลายประเทศเนี่ยมีโอกาสได้รู้จักศิลปินไทยรู้จักวงการบันเทิงไทยได้เห็นผลงานของฝีมือคนไทยผลงานศิลปะคนไทยที่พวกเราตั้งใจทำกันมากๆผมว่าถ้าถามว่าเป้าหมายของผมคืออะไรผมก็คงอยากจะเป็นส่วนหนึ่งในการที่ผลักดันวงการบันเทิงไทยไปสู่ตลาดโลกแล้วก็ให้คนทั่วโลกได้เห็นมากขึ้นเรื่อยๆครับ咁咧 Pwin 嗰個終極目標咧，其實就係想將泰國推向國際啦嚇。因為佢有講過話咧，佢即係以前5、6年前咧都已經開始入呢個演藝圈啦。咁但係當時譬如佢出席一啲外國嘅品牌啊，嗰啲時裝周啊，其實佢當時講話你邊度嚟㗎？佢就話泰國嚟嘅，但係世界好嗰陣係對泰國好似唔係好知邊度嚟嘅咁樣。咁但係到依家啦，即係泰國開始彈起啦，咁然後多咗人會知道佢，留意咗佢，咁然後佢都有幸覺得自己有成為即係喺背後一直幫手推動呢個泰國影業啊，或者佢個娛樂圈嗰個產業嘅發展，咁所以推動呢個娛樂圈產業嘅發展其實係佢嘅一個終極目標咁樣。That's amazing. 俾啲掌聲呢個答案。I am touched. 好有使命感，係啊。係啊，我都有啲感動喎。I might sound funny, but it's serious. I feel very touched by what you just said. Thank you. Yeah. 因為我都心裏面都有呢個感覺，但係我唔敢講，係啊，所以我覺得絕對係你嘅能力有支撐到你呢個使命感，所以 thank you very much. Thai ambassador. No. 好，跟住咧嗱，果然係難啲嘅問題咧，答案係零舍精彩嘅。咁我嚟一個再難啲嘅問題啊！今日咧其實係個主題，大家再睇到只係感想未來。咁一定要回答就係個未來會係點咧？咁樣咁嗱，大會嘅問題就係話你哋覺得電影嘅未來會變成點啦？咁其實係真係好大同埋好難去捉摸。咁另一個講法就係你想電影嘅未來係點樣咧？咁樣你哋又覺得咧？未來會變成點呢？我答先啦，咁不如 I'll go first。唔知啦，首先，因為我最近睇緊呢本書係 Homo sapiens 人類大歷史咧，佢改變咗我好多嘢，即係發現就係人類歷史裡面咧係冇出現過，我哋冇 create 另一啲 species 係咁有可能去take over 人類啦。咁然後睇完呢本書咧，我又再睇緊佢其他嗰2本書啦。咁就其實係唔知點解帶俾我巨大嘅焦慮嘅。咁因為個作者都覺得2050年我哋冇辦法想像係點，即係 AI 其實10年前、20年前存在，但係而家呢個普及化係即係未來可能大家嘅工作會受到威脅啦。然之後我哋開始分辨唔到乜嘢係真同假啦。即係我自己 I myself 係。而家有時睇新聞都係一個好焦慮嘅狀態。咁呢個作者佢好特別嘅，即係呢個 historian 佢每日都會用2個鐘嚟 meditate， 每一年係會去2個月嘅即係 meditation camp。跟住我覺得呢樣嘢好 inspiring， 就係其實當你
要喺呢個混亂、慌亂、恐怖嘅時代，唔知個未來係點嘅時候，反而你係要用呢一種方法去揾翻自己同埋對世界嘅真相。而我即係好似好作狀，但係我覺得電影係做緊一樣咁樣嘅嘢。即係到最後，我覺得人係有一種想了解世界、想認識 humanity、想心靈係想被滋養嘅呢一種呢一個狀態。而我覺得電影就係做緊呢一樣嘢咯。即係 despite 咁多嘢，哇打仗，全世界唔知發生咩事，但係我哋到最後都係想了解真善美啦，我哋想學習關於人同人之間嘅關係，關於呢個世界，關於歷史。而電影就係一個超美麗嘅媒介咯，即係 compare to Wikipedia， 其實你可以完全可以啲書啊，你都可以有好多唔同嘅媒介。但係電影就係一個好美麗嘅載體，係擺晒所有嘢喺裏面。又用最靚嘅 storytelling 嘅方法去滋潤我哋嘅脆弱嘅內心咯，所以我覺得係一件咁樣嘅事咯。雖然係頭先講本身對未來好多恐懼，但係其實臨尾係好 hopeful 嘅諗法，同埋原來講緊或者係一個好基本生存嘅一個existential 嘅狀態嚟，即係如果唔係咁樣，可能搞唔掂咯。係啊。佢亦都或者可以一個掙扎生存嘅一個唯有係咁做嘅策略。可以咁講，係好坦白咗我嘅焦慮出嚟。咁我又美化啲呢個諗法咧，即係頭先講緊呢個電影嘅未來啦。其實 Angela 似乎係講緊唔係淨係講緊一啲技術上嘅東西啊，係講緊人嘅未來啦。咁似乎係電影離唔開人呢個係一個重點咯，即係係 after 講好多技術其他嘢，但係如果50年後嘅電影係淨係得技術冇人嘅存在，好似大家覺得唔對勁係嘛？所以人嘅參與同埋講翻人嘅嘢係好重要嘅。係啊，你講得好啱啊！希望即係50年之後，大家唔係講緊啲即係 robot 啊嗰啲咯。不過唔知啊，人可能都就嚟俾啲即係一種新嘅智人取代，所以我哋都會被記落歷史嘅書度，智人要滅絕了咁樣咯。或者我哋學下點同佢哋共存啦。咁好，我哋又問下 Win 啦，你又會點樣回答呢？電影嘅未來會發生咩事？ โอเคผมว่าถ้าเกิดว่าในโลกอนาคตของภาพยนตร์จะเป็นอย่างไรในเชิงตอบในเชิงเทคโนโลยีนะครับผมว่าค่อนข้างมา interrupt ในวงการนี้ได้ยากนะครับเพราะว่าผมมองว่าสิ่งที่วงการนี้มอบให้มันคือความรู้สึกเบสหรือว่า emotional base มากกว่าที่เราจะให้เป็นแบบ finish good ที่มันสามารถจับต้องได้ผมว่าสินค้าของเรามันคือ intangible คือจับต้องไม่ได้มากกว่าแล้วก็เป็นเรื่องของความรู้สึกของเชิงอารมณ์มากกว่าที่จะมอบให้ได้ซึ่งผมมองว่าต่อให้มี AI มามันก็ไม่สามารถเท่ากับความสัมพันธ์ระหว่างมนุษย์สื่อสารกับมนุษย์ได้อยู่แล้วนะครับก็เลยรู้สึกว่ามันเป็นไปได้ยากมากที่ AI จะเข้ามา interrupt ในส่วนของภาพรวมทั้งหมดแต่ว่าอาจจะเข้ามาช่วยเติมเต็มในส่วนที่กระบวนการทำงานหรือว่า process ในการทำงานเบื้องหลังมากกว่าที่จะล่นระยะเวลาในการทำงานให้มันสั้นลงนะครับ P Win 佢就話咧，其實AI 即或者啲科技嘅進步咧，一定係會對譬如成個產業有啲影響嘅。咁可能個影響會着重喺個完成品嘅嗰個位度啦。譬如可能會令到你個過程會縮短咗啦，你之後後製嗰啲可以做得更好啦。咁但係佢話有一樣嘢佢唔驚嘅就係人同人之間嘅互動啊，或者係一啲比較心靈層次嘅底層啲嘅嘢。就未必會影響到，即係就算 AI 嘅出現都未必會取代到，係啦，因為佢就會覺得嗰啲係一啲比較觸摸唔到嘅，同埋真係需要你當下嘅互動比較即興啲，即係唔會係一啲可以即時可以即係好似一個 formula 計到出嚟嘅嘢咁樣咯。對當下嘅重視啊，咁
承接呢樣嘢呢，其實我都想聽下大家有啲咩想知或者想問，因為就係當下嘅互動。我哋頭先講咗一輪啦，有啲好電影行業嘅嘢啦，關於佢哋嘅發展啦，關於佢哋點樣睇未來啦。咁你哋有啲乜嘢想知道呢？呢個就係你哋舉手互動嘅時候啦。好，哇！呢位好快，呢位小姐，我哋應該有咪去俾你嘅。係咪遞緊咪啊？係可以用廣東話，我哋翻譯會即刻翻譯嘅，係可以，feel free，you can use your language，yes。多謝。สวัสดีค่ะวี你好。咁I have to tell you that I got to know you when I was in the cinema actually when I was watching the trailer of your debut film, which was adapted from that TV series. So so that's why my fangirl journey of Win by the Way began right then. So it's so meaningful that today I've got the chance to ask you a question about movies at this Hong Kong International Film Festival event. So I'm really thankful for this opportunity. 多謝你。And so here is my question. So the first is, what aspect interests you the most when you are selecting a script or being invited to an audition? Would it be the story, the message, the cast, the director, or something else that may capture your attention? And then the second question is, what makes Hong Kong so special that attracts you or other overseas actors to come to work here repeatedly? I know you have wonderful and devoted fans here, of course, but are there any other characteristics of the city that appeals to you? So, and last but not least, I truly hope you will have the chance to work with some talented people in this room and someday, somewhere. Thank you. Okay. Thank you for the questions. It's even harder than the one that we just answered. What's the first one again? Okay. I think personally, when I choose to portray in one series, when I read the script, I have to feel like it's fun for myself first. And then it's gonna be more interesting to read it throughout or the whole series. And that's the beginning. And the second question? Because of the fans. Of course. Hong Kong fans are the best. You know, coming to Hong Kong feel like walking across my house. You know, I come here like many times already, and I'm thinking to buy a house here. Yeah, no wonder why you did If not. I'm rich enough. No wonder why you did not eat Hong Kong food but Korean food yesterday. You've come here so many times. No, don't Hong tell Kong them. food. Yeah. OK，多謝呢位朋友。好，下一個問題呢位小姐。Hello，我想同 Angela 講嘢。我講嘢添啊 Hi Angela，係同我講嘢。係呢個係我第二次見到你啦，第一次係他年他日嘅嗰個觀影會啦。然之後其實我 sorry 嗰啲就係 like Oh. what is that called like 係即係 after movie 係 come out and then people ask you about questions。係。Yeah，我嗰陣時冇機會問你，同埋我嗰陣時好遠啦離你，我第一次離你咁近啦，都好開心講真。其實咧，我想講嘅係即係大家都好擔心，即係面對呢個電影嘅即係呢個 AI 好即係好 pro 啦，而家有呢個
技術啲嘢啦，即係你會好驚，即係關於我哋呢個電影會唔會去即係被 AI replace？因為你見到而家嗰個 TVB 佢有推出一個 AI 出嘅一個 like Yeah, that's so scary. yeah, that's so scary. I Yeah. mean, that's not even human stuff. That's so like weird to watch that. And 即係我想講嘅係，即係我覺得我哋電影所表達出嚟嘅呢個humanalities 嘅呢種人性嘅美咧，佢係唔會被 replace 嘅。就好似作為一個未拍過拖嘅一個人去睇你嘅他連他嗰陣時，我都會俾你同江漢之間嘅呢個感情，like it's very touching to see that. Even though I'm not able to get that relationship, but I truly feel that feelings from You your will be able to get All right, a thank you. relationship. Appreciate that. You're 即係 very 好 lovely. Yeah, thank you. 即係好感謝啦。And then 所以我覺得即係同埋我都即係我覺得你通過他年他日，你都有即係俾更加多人睇到即係香港其實他年他日雖然話。其實我都好奇怪點解係普通話，因為我嗰陣時睇嗰陣時咧，後邊我先知原來係香港電影嚟嘅喎，係呢個香港導演，所以我就覺得即係他年他日都屬於係一個讓香港電影即係走出嚟，讓更加多人睇到啦，即係有呢個香港演員你同埋許光漢兩個人一齊合作去拍出部咁嘅電影，所以我覺得呢種亞洲地區之間合作都係一個我哋可以去推出呢個亞洲電影嘅一個方式啦，係多謝你。And then And then to Metawin, hello. Hello, hi. Well, actually, it's my second time to see you in person. Well, Wow. and I'm very impressed to see your your acting on screen, and also for so many of your series, your movies, and of your work, and not only just your work, and also like your industry in the food, you know, like your. What's the name again? What's the name of the? Suri. Oh, that's right. Yeah, Suri, I know yeah. you have the April special one. That's very special. But I'm in Thank Hong Kong. you. I'm not able to get that. Okay. And I just want to say, in my point of view, as a high school student in Hong Kong, and I can feel that. Your acting is like you're going through like more internationally, like as what you mentioned, you went to like many like fashion show, like this year I know you were in France, and also you come to Hong Kong last week for the Double Vision in like the events. So I mean, as actors, as actress, you guys are going through those international events and also promoting the movie industry as well, through these international events, you guys are able to meet those celebrities from all around the world, and you guys are able to have like discussion together. And I think it's a very great opportunities, and I really appreciate that. And also like personally speaking, I really appreciate you as my like role model in my heart, because I'm not gonna lie, I'm actually the people I'm going to take my university entrance exam next week. Yeah, I'm like actually it is weird that I'm still here, but I want to be here because I really want to see you in person. And now I am here and I see you in person, and you really raise me up and give me that like cheer me up feelings, and I really appreciate that. So that's why I think that's also like the movies actors I play in this role. Like your guys are on screen playing in stories, and as a student, as a teenager, I really get impressed, and like I appreciate that. I appreciate of what you have done, and like both of you, and like it really brings me a lot of bring my life more colorful, like not just studying and boring. Thank you. Appreciate that. Thank you very much. 好多謝呢位朋友嘅sharing，好 touching， 好佢哋都好 inspire 到你嘅 life。好啦，好抱歉，我哋嘅時間咧原來已經夠鐘啦，所以我哋今日嘅交流環節咧就要去到呢度啦，因為我哋下一場嘅活動就要準備去開始 set up 啦。咁咧仲有一樣嘢要做嘅就係我哋未影相，咁咧我哋大合照係咪喺嗰度係咪？好，我哋會過嚟呢度同大家影張大合照嘅，咁大家就按耐住啊嚇，唔好太過瘋癲住。咁我哋好，我哋嚟張大合照，跟住去 run 啦今日嘅活動。